안녕하십니까, 백예건입니다. 지난번에 그 면잡기 친구들 곰돌이 포셰트 만들어 봤었는데요. 이제 곰돌이 포셰트 가지고 놀러 나가야 되잖아요. 우리는 축제를 갑니다. 그래가지고 단골을 먹을 거예요. 그래서 지금 다들 단고 하나씩 들고 있죠? 근데 우사기만 단고 없어. 그러면은 우리가 우사기 단고를 만들어 보도록 해요. 자, 만드는 법은 요거 파란색, 초록색, 핑크색 다 똑같습니다. 이제 그래가지고 하나 그 하얀색 부분 만드는 거 보여드릴게요. 그래가지고 이제 유한 방법으로 몇 개 이렇게 해가지고 이 꼬지에 딱 꽂으면 됩니다. 이 꼬지가 뭐냐 하면 요 그 다이소에서 산 실핀이 있어요. 실핀 막 한 거의 뭐 100개 들어있나? 100개까지는 아닌데 얘를 이렇게 꺾어줘요. 그래서 왔다 갔다 하면 끊어지거든요. 이렇게 힘이 많이 들지 않고 이렇게 끊깁니다. 짠! 이렇게. 그래서 여기다가 뽀뽀뽀뽀뽀뽀 이렇게 꽂는 거거든요. 그래가지고 그 여러분들 초보자도 한번 도전해 보시자고요. 자, 준비물은 아까 그 실핀이 있으면 좋고 사실 요걸로 하려고 하다가 이 산적꽂이거든요. 이게 두껍더라고요. 그래가지고 실핀으로 하는 게 나을 것 같고, 그리고 2호를 준비하고요. 그리고 핀셋이 있으면 좋습니다. 없으면 말고. 그래가지고 저는 실은 요거 다 해피코튼으로 사용했고요. 이제 하얀색 실. 뭐 색깔은 여러분 원하는 대로 하세요. 그래서 하얀색 실을 한 60cm, 70cm 그 정도 해가지고 잘라줍니다. 커팅 60, 70, 80, 90 미안해요. 한 80, 넉넉 잡아 80 합시다. 그래가지고 해피코트는 4가닥이거든요. 근데 2가닥을 추출해냅니다. 2가닥을 쭉 뽑아주세요. 쭉 뽑아주시고, 자, 요렇게 얘네들이 살짝 올라가. 그러고 요렇게 우리 우사기 팔에다가 이렇게 꽂아줄 겁니다. 이렇게 꽂으면 진짜 어쩜 이렇게 찰떡궁떡처럼 잘 고정이 됩니다. 자, 이렇게 해가지고 자, 2가닥 뽑은 것을 2호를 사용하여 자, 넣고 돌리고 잡고 넣고 원안으로 넣고 빼고 8코 아니 5코 떠줍니다. 원안으로 들어가서 하나 둘 셋 넷 다섯 코 해주고 쭉 잡아 다녀주시고 자, 첫 번째 사슬 들어가가지고 첫 번째 코에 들어가서 빼내 줍니다. 그리고 기둥 하나 세워주시고 첫 번째 코에 들어가서 하나 그 첫 번째 코에 다시 두 번째 코에 들어가서 세 번째 코에 들어가서 넷 그리고 세 번째 코에 다시 들어가서 5 네 번째 코에 들어가서 6 다섯 번째 코에 들어가서 7 그리고 그 코에 8 이렇게 해가지고 8코로 늘어났어요. 2단째 8코로 늘어났고 첫 번째 코에 들어가서 빼내 줍니다. 자, 이렇게 해주시고 또 기둥 하나를 세워주시고 첫 번째 코에 들어가서 세 번째 단 들어갑니다. 첫 번째 코 들어가서 빼주고 두 번째 코 들어가서 빼주고 빼줍니다. 2코를 1코로 줄여줬어요. 그리고 세 번째 코 들어가서 짧은뜨기 1번 아니고 잠깐만 세 번째 코 들어가서 짧은뜨기 1번 그리고 네 번째 코 들어가서 빼주고 5번째 코 들어가서 빼주고 빼내줍니다. 1코로 줄여줬어요. 그리고 6번째 코 그냥 떠주고 7번째 코 들어가서 빼고 8번째 코 들어가서 빼고 빼내줍니다. 그럼 5코로 줄였어요. 5코, 8코, 5코 이렇게 해주시고 저 첫 번째 코에 들어가서 빼내 줍니다. 이렇게 쭉 빼주세요. 쭉 빼주시고
자, 이렇게 해서 핀셋이 왜 필요하냐? 없어도 되긴 하지만 이때 요 꼬리실 부분이 있잖아요. 요거를 안쪽으로 슉슉 집어넣어 줍니다. 슉슉슉. 있으면 편해요. 하나 있으면 편합니다. 없어도 되긴 하고요. 장비빨 좋아하시는 분들이라면 구입하시기 바랍니다. 자, 이렇게 해가지고 나머지 실을 다시 돗바늘에 끼워서 끼웁니다. 끼워요. 끼워서 너무 길다. 길 필요는 없어요. 너무 길어서 거추장스러우니까 조금 잘라주시고 해서 자 안에서 바깥으로 하나 둘 사슬 보면서 둘 셋 넷 다섯 해서 쭉 잡아다녀 줍니다. 쭉 잡아다니고 뭐 왔다 갔다 한 번 정도? 뭐 많이 할 필요는 없고요. 왔다 갔다 한 번 정도 진행하시고 그리고 요걸로 여기 가운데를 통과를 해서 커팅 해줍니다. 그러면 이렇게 동글동글이가 나오죠. 그러면 얘를 여기에다가 딱 여기 마무리된 부분을 꼽아주면 짠! 당고 완성! 우리 우사기가 후루히 하고 당고 먹고 있는 딱 입가로 딱 가져가잖아요. 와, 완벽하다. 이게 완벽이다. 이것이 완벽이다. 이번 당고 영상 마음에 참 이러고 축제 갑시다. 이번 당고 영상 마음에 드셨으면 좋아요. 다음 영상 궁금하시면 구독 눌러주세요. 우사기 인사드리겠습니다. 안녕히 계십시오.